พี่น้อง คมชัดลึกอวอร์ดครั้งที่ 22 เริ่มให้เสนอรายชื่อแล้ว พี่น้องเอ๋ย ปีนี้มีอยู่เก้าสาขาด้วยกัน ปีที่แล้วนี่ครั้งที่ 21 มันมีปัญหาว่าสาขาลูกทุ่งหมอลำนี่เขาเจ้ารวมกัน รวมกันระหว่างลูกทุ่งกับหมอลำ พอปีนี้เขาเจ้าเลยแยกกัน สาขาลูกทุ่งกับสาขาหนึ่ง สาขาหมอลำกับสาขาหนึ่ง ก็เลยแยกเป็นสองสาขา พี่น้องเอ๋ย บัดนี้นี่พอแต่มีการให้เสนอรายชื่อไปปั๊บ มันผันเกิดข่าวดราม่า KA1 นั่นเป็นสาขาลูกทุ่งแม่นบ่ KA2 นี่เป็นสาขาหมอลำ พี่น้องเอ๋ย บัดนี้สาขาหมอลำมันมีดราม่า เนื่องจากว่าเขาเจ้าเสนอรายชื่อซัน วงศ์สะทอนเข้าไปในสาขาหมอลำ เขาเจ้า บัดนี้มีชื่อติดโผพร้อม เขาเจ้าสินำเสนอชื่อ 10 รายชื่อ ที่แจ้ง 10 รายชื่อที่ติดโผ ที่โหวตเข้าไป ที่เสนอรายชื่อเข้าไปในตอนนี้ มีชื่อซัน วงศ์สะทอน ในสาขาหมอลำ เขาเจ้าก็เลยเป็นข่าวดราม่า เอ้า ซันลาวเป็นหมอลำติ ลาวร้องหมอลำก่อนใด คือบ่ได้ยินว่าลาวอันออกซิงเกิลหมอลำ พะนะว่านั่นน่ะ ก็เลยเป็นดราม่า พี่น้องเอ๋ย เนื่องจากว่าคนที่เสนอรายชื่อเข้าไปเนี่ย จะต้องมีผลงานตั้งแต่เดือนมกราจนไปฮอดสิ้นปีน่ะ มีผลงานออกซิงเกิลเป็นของเจ้าของ คันว่าเป็นหมอลำก็ต้องออกซิงเกิลหมอลำ บ่แม่นว่าไปคอฟเวอร์เพลงผู้อื่น คอฟเวอร์นี่ก็บ่เอาเด้ คอฟเวอร์ก็บ่เอาเด้ บัดนี้เขาเจ้าก็เลยด่ามาว่าซัน พงศธรนี่เป็นหมอลำติ เป็นหมอลำติ ว่าซั่นว่านั่นน่ะ โอ้ย หลายเพจออกมากระหน่ำโจมตี บัดนี้ซัน พงศธรก็เลยออกมาโพสต์ว่าจังซี่ล่ะ ขอบพระคุณที่ให้ผมมีส่วนร่วมในงานคมชัดลึกอวอร์ดสาขาหมอลำยอดนิยม รู้สึกเป็นเกียรติอย่างมากครับ แม้ว่าผมจะเป็นลิเกไม่ใช่หมอลำ แต่ผมเชื่อและศรัทธาว่าศิลปะทุกแขนงล้วนมีคุณค่าและงดงามแบบตนเอง ซึ่งในวงการหมอลำมีบุคลากรที่เก่งและน่านับถือเป็นจำนวนมาก เป็นวงการที่เต็มไปด้วยคุณภาพและคุณค่าทางศิลปะ เนื่องจากผมทราบว่ามีชื่อในการโหวต ด้วยความเคารพทุกฝ่าย ผมขออนุญาตไม่ร่วมโหวตในครั้งนี้ และขอส่งกำลังใจให้ศิลปินทุกท่าน ตัดกระแสดราม่า ขอยกเลิก ขอบ่ร่วมโหวตในเทื่อนี้ พี่น้องเอ๋ย เพราะว่ามันมีดราม่าหลาย ลาวก็ยอมรับว่าลาวเป็นลิเกอยู่ ลาวก็ยอมรับว่าสาขาหมอลำนี่มีบุคลากรคุณภาพอิหยังหลาย พะนะว่าก็ขอบพระคุณสู่ผู้สู่คนที่เสนอชื่อผมไปเนาะ เพื่อป้องกันดราม่า ลาวก็เลยขอถอนตัว ของดร่วมโหวตในครั้งนี้ บัดนี้บัดหลังมาคมชัดลึกก็เลยแจ้ง 10 รายชื่อออกมาใหม่ บัดนี้พี่น้องเอ๋ย 10 รายชื่อออกมาใหม่ ก็เลยไม่มีชื่อซัน พงศธรแล้วเด้อ บ่มีซัน พงศธรแล้ว กันมีต้าวหยองเข้ามาแทน ว่าซั่นว่า เขาเจ้าว่ามีต้าวหยองเข้ามาแทน แต่ว่ายังไม่สิ้นสุดการเสนอรายชื่อนะ เขาเจ้าให้เสนอรายชื่อไปตั้งแต่วันนี้นะ 15 ธันวาจนไปถึง 15 มกรา ช่วงนี้เป็นการเสนอรายชื่อทางเว็บไซต์คมชัดลึกนะ เสนอรายชื่อไปทางคมชัดลึก สิเสนอผู้ใดก็ได้ เสนอได้หลายเทื่อหลายที่พร้อม ผู้ใดมีคะแนนเสนอรายชื่อหลาย เขาเจ้าก็สิคัด คัดจาก 10 คนให้เหลือแค่หกคน จะเอาหกคนมาทำการโหวต หลังจากการโหวตแล้วก็จะได้หมอลำยอดนิยมว่าจะเป็นใคร พี่น้องเอ๋ย เราก็มาลุ้นกันต่อไป ตอนนี้ 10 รายชื่อที่เสนอมานั่น ก็ยังเป็น 10 รายชื่ออยู่ บ่ทันตัดให้เหลือหกอยู่เทื่อ แต่บัดสุดท้ายนี่สิตัดให้เหลือแค่หก แล้วก็ทำการโหวต ก็มาลุ้นกันต่อไปเนาะ ว่าใครจะได้ พี่น้องเอ๋ย ปีกายนี้เขาเจ้ารวมกันลูกทุ่งหมอลำน่ะ ไลออนกาดบัณฑิตชนะคมชัดลึกอวอร์ดครั้งที่ 21 น่ะ ปีนี้ก็เลยแยกลูกทุ่งกอันหนึ่ง หมอลำกอันหนึ่ง บัดนี้เนี่ยนะ ก็คันสิเสนอซันก็ต้องไปเสนอทางสาขาลูกทุ่งเนาะ มันสิได้ถูกกัน พี่น้องเอ๋ย สาขาหมอลำเฮาก็เอาแต่หมอลำอ้อยต้อยสินะ ต้องมีซิงเกิลเป็นของตัวเองในปีนี้ ในปี 2568 เนี่ย พี่น้องเอ๋ย แล้วก็ถ้าเป็นหมอลำก็ต้องออกซิงเกิลหมอลำสินะ เฮาก็มาลุ้นกันต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ